เจ๊จืนสิมีนิทานกล่อมอีกเรื่องหนึ่งบ่ มีเรื่องหนึ่ง อันนี้เว้าพื้นครู ครูเป็นครูภาคกลาง ครับผม เพิ่นมาสอนอยู่ภาคอีสาน มื้อนั้นเพิ่นก็ปล่อยเด็กน้อยลงไปเล่นเนาะ เวลาช่วงพักเที่ยงก่อนสิเข้ามาเรียน ก็เด็กน้อยก็เล่นหยอกกันอยู่ตารางนั่นล่ะ เล่นอยู่ตาราง ใต้ตารางเรียนน่ะ ครับผม ด่ากัน อีไห้อีติ ด่าว่าหยังเกาะ อีไห้อีติ ครูพอได้ยินบาดเนี่ย ก็เลยสงสัย ก็เลยมาถามครูใหญ่ อาจารย์ใหญ่ ครูคะ คำว่าฮิตีแปลว่าอะไรคะ อ๋อ แปลว่าสดชื่น ว่าซั่น ตื่นขึ้นยามมื้อเช้าอยู่ห้องพักครูเสร็จแล้ว แสงแดดกับครูขึ้นมา เหยียดขี้คร้านพร้อม อ้าย วันนี้ฉันฮิตีจังเลย ร้องมาได้จังได๋อีน้องแกละน่ะ ผู้ให้ผ่านผ่านจังได๋เพลงซะเด้ดู หม่องใดเพลงใด เดาจังได๋ก็บ่หลุด เดา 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 ดิ้นจังได๋ก็บ่หลุด ปลาร้า เศร้า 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 แม่นแท้บักข่อยซังที่สุดออกมาร้องแฮงเป็นตาซัง ผู้ใด บักแพ้หัวละล้านบัด โอ้ แพ้ฮ้องเพลงไหนเนาะ เพลงชุดใหม่เพิ่นนี่แฮงบ่เป็นตาฟัง ใจใดเจ้าไปครอง โอแม่เนื้อทองน้องบักคน ไอ้ยังอายเลยบ่ได้จอย ยังลอยน้องบักคน ไอ้ มีแต่กระเทยละซื้อไปฟังอยู่หั่น แหลมเอ้ย แล้วพยัญชนะไทยตัวไหนที่คือลิงที่สุด มันมีด้วยกันสองตัว เอา มันมีตัวไหนบึก ตอเต่ากับปอปลา เอ๊ะ ทำไมถึงว่าตอเต่าปอปลา เพราะว่ามันย่อมาด้วยกัน มันย่อว่า เตะปาก เสียทองทอหัวบ่ยอมเสียผัวให้ไผก็แล้วกัน ถึงขนาดนั้นเชียวเหรอ ขนาดนั้นเหรอ ปาด คันเป็นปานนั้นก็เอาทองทอหัวมา แล้วเอาผัวกูไปซะนี่ไป นาง มึงรอแหลกับกูเด้อ กูเสียมึงจักว่าเด้อ จับให้จะเข้าแล้ว ให้เขาจับให้หยัง โอ้ สิเสียบปลั๊กหามันสอด อุ้ย บอกบ่คิดเนาะ สอดข่อยก็ตายทั้งตัวสร้าง เอา ตายเจ้าสิไปงึดหยัง คันมันสอดข่อย ไผสิตัดผมให้เจ้า ใช้วิจารณญาณหน่อยสิ เดี๋ยว นั่น สอดบ่ ทีหลังให้มันควรกุบ สักงักๆ จังว่ามันสอด อย่าตีตนไปก่อนไข้ ไอ้เหี้ย